హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ జ్యోతి చిలికోటి. ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. వాషింగ్ మిషన్ యూస్ చేసే ప్రతి ఒక్కరికి ఒక ప్రాబ్లం అయితే ఉంటుంది. అదేంటంటే వాషింగ్ మిషన్ వాష్ మోడ్ అయిపోయి స్పిన్ మోడ్ స్టార్ట్ అయినప్పుడు బాగా వైబ్రేట్ అవుతూ ఉంటుంది. ఆ కంప్లీట్ వాషింగ్ ప్రొసీజర్లో ఒక 2-3 టైమ్స్ స్పిన్నింగ్ అయితే అవుతూ ఉంటుంది. ఈ టైంలో వాషింగ్ మిషన్ వైబ్రేట్ అవటమే కాకుండా మనం వెళ్ళి అక్కడ పట్టుకొని నుంచోకపోతే పక్కకు జరిగిపోతూ ఉంటుంది. అండ్ ప్లగ్ కూడా ఊడిపోయే ఛాన్సెస్ ఉంటాయి. ఈ ఇష్యూని ఓవర్కమ్ చేయడానికి నేను ఆన్లైన్లో ఒక ప్రోడక్ట్ ఆర్డర్ పెట్టాను. ఇది చాలా బాగా వర్క్ అయింది. సో మీకు కూడా యూస్ఫుల్గా ఉంటుందని చెప్పి నేను ఈ వీడియో షేర్ చేస్తున్నాను. ఈ ప్రోడక్ట్ నేమ్ ఏంటంటే యాంటీ వైబ్రేషన్ ప్యాడ్స్ అనమాట. ఇవి నేను అమెజాన్లో ఆర్డర్ చేశాను. కాస్ట్ వచ్చేసి $299 పడింది. 4 వస్తాయి. 4 మనం వాషింగ్ మిషన్కి 4 కార్నర్స్లో ప్లేస్ చేయాలి. స్టాండ్ ఉంటే డైరెక్ట్గా స్టాండ్ మీద 4 సైడ్స్ పెట్టాలి. స్టాండ్ లేకపోయినా కానీ వాషింగ్ మిషన్కి డైరెక్ట్గా కూడా మనం ప్లేస్ చేయొచ్చు. ఇవి ఎలా ప్లేస్ చేయాలి అండ్ ఎలా వర్క్ అవుతున్నాయో చూద్దాం పదండి. ఇవి 4 సపరేట్గా వస్తాయి కాబట్టి వాషింగ్ మిషన్ డైమెన్షన్స్తో మనకి ఇక్కడ సంబంధం లేదు. సో 4 కార్నర్స్లో మనం లిఫ్ట్ చేసి వీటిని ప్లేస్ చేయాలి. ఇక్కడ వీల్స్ మీద ప్లేస్ చేయకూడదు. స్టాండ్ టైప్ స్టాండ్స్ ఉన్నాయి కదా, వీటిలోకి ఇన్సర్ట్ అయ్యేటట్టు చూసుకోవాలి. మీ వాషింగ్ మిషన్కి స్టాండ్ లేకపోతే ఇది డైరెక్ట్గా వాషింగ్ మిషన్కి 4 కార్నర్స్లో చిన్న నాట్స్ లాంటివి ఉంటాయి, వాటి మీద ప్లేస్ చేసేయచ్చు. 4 సైడ్స్ ప్లేస్ చేసేసాం కదా. ఇప్పుడు వాషింగ్ మిషన్లో క్లాత్స్ వేసి ఈ స్పిన్ అయ్యేటప్పుడు వాషింగ్ మిషన్ మూవ్ అవుతుందో లేదో, అక్కడే ఉంటుందో లేదో చెక్ చేద్దాం. చూడండి, చాలా స్పీడ్గా స్పిన్ అవుతుంది, కానీ వాషింగ్ మిషన్ కొంచెం కూడా జరగట్లేదు. నార్మల్గా అయితే ఈ టైంకి వాషింగ్ మిషన్ పక్కకి వెళ్ళిపోతూ ఉండిద్ది. మేము ఫాస్ట్గా పరిగెత్తుకుంటూ వచ్చి దీన్ని పట్టుకొని అలాగే నుంచొని ఉంటాము. కానీ ఇప్పుడు ఆ ప్రాబ్లం లేదు. మా వాషింగ్ మిషన్కి తిక్క కుదిరింది. లేకపోతే అసలు ఎక్కడున్నా కానీ వాషింగ్ మిషన్లో బట్టలు వేసామంటే మేము అక్కడక్కడే తిరుగుతూ ఉంటాము, ఎప్పుడు స్పిన్ అయిద్దో, ఎప్పుడు పట్టుకొని నుంచోవాలని చెప్పి. ఇప్పుడు ఆ ప్రాబ్లం లేకుండా చక్కగా మనం వాషింగ్ మిషన్లో బట్టలు వేసేసి మన వర్క్స్ అన్నీ కంటిన్యూ చేసుకోవచ్చు. ప్రోడక్ట్ లింక్ నేను డిస్క్రిప్షన్లో ప్లేస్ చేస్తాను. పర్చేస్ చేయాలి అనుకునే వాళ్ళు చెక్ చేయండి. అండ్ ఈ వీడియో కనుక మీకు యూస్ఫుల్గా అనిపిస్తే ప్లీజ్ నా వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి అండ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. సీ యూ విత్ అనదర్ వీడియో.